안녕하십니까. 재건축 재개발신문의 생방송 무편집 영상뉴스의 장창훈입니다. 오늘은 층간소음 지금 국회에서도 이 논의가 한참 되었던 부분에 대해서 이야기를 해보려고 합니다. 특별한 손님으로 청와에서 나왔습니다. 층간소음 신기술, 국토부 신기술을 개발하신 분이십니다. 그리고 각자 좀 소개 좀 부탁드리겠습니다. 네, 저는 전국 재개발재건축연합회 회장을 맡고 있는 오병천입니다. 네. 반갑습니다. 저는 검찰뉴스 기자 김지영입니다. 네. 네, 안녕하세요. 주식회사 청와한 대표 최희곤입니다. 네, 지금 지난번 언론에서 지금 계속 떠들었던 게 층간소음이 보통 문제가 아니지 않습니까? 층간살인까지 이어졌는데, 회장님 층간소음에 대해서 혹시 어떠십니까? 회장님 사시는 집은? 네, 저희 바로 위층에 제가 18층에 살고 20층 중에서 18층에 살고 있는데요. 예. 19층에서 그 소음을 일으켜 버려요. 아, 그래요? 그래서 소음을 참다 못 참아서 이제 올라가서 예. 조용히 좀 해달라고 이야기를 하면 예. 대답이 그게 화가 나요. 왜 그렇게 소음이 들리나요? 2층에서는? 그러니까 이 청소를 하면서 테이블을 끄으면 찍찍 소리 나고 또 걸어가면서 이렇게 그 쿵쿵거리고 걸어간다든지 하는 그런 소리가 이제 소음으로 들리거든요. 그래서 올라가서 이야기를 좀 조용히 좀 해달라 하면 안 한다고 이야기하는데 이게 참 마음이 속이 상해요. 그래서 시비가 일어나고 그러는 것 같더라고요. 야, 그런 부분들이 그 대표님 보실 때는 왜 그런 소음의 종류도 여러 가지일 것 같은데 한번 좀 설명 좀 부탁드리겠습니다. 네. 빵을 잡으셔가지고요. 조금 빨랐습니다. 예, 지금 생방송 도중에 브레이크가 왔습니다. 이거 편집 안 됩니다. 이건 시청자들과 제가 약속한 부분이라서 그대로 진행됩니다. 지금 이제 층간소음 때문에요. 그 올해 2월 9일 날 그 면목동에서도 뭐 2명이 죽고 목동, 광주, 부산에서 일주일에 한 번씩 사고가 나는데요. 그 소음 자체가 그 세 가지가 있습니다. 아, 그래요? 첫 번째로 중량 충격음. 그래서 이제 무거운 소리, 쿵쿵거리는 소리, 뛰는 소리가 중량 충격음이고, 그다음에 경량 충격음. 그래서 저 아까 회장님 말씀하셨던 식탁을 끈다든지 의자를 끈다든지 그런 소음이 있고요. 그다음에 세 번째로 이제 생활소음. 위에 집, 아래 집 떠드는 소리가 들린다든지 그런 소음이 있고, 그다음에 마지막으로 이제 화장실 소음. 그 네 가지가 있습니다. 근데 지금 가장 이제 문제가 되는 거는 이제 중량 충격음하고 그다음에 경량 충격음, 생활소음, 배수소음인데요. 지금 그 환경부 산하 중앙환경분쟁조정위원회에서 이제 국토부 차원이 아니라 이제 환경부까지 이제 번졌죠. 층간소음 때문에 사람이 죽고 하다 보니까. 근데 저희 나라가 이제 공동주택이 전체 주거 형태의 71%입니다. 그래서 이제 이 공동주택이 지금 비극이다. 지금 우리 전체의 문제가 되기 때문에. 지난번 그 목동 휘발유 불었던 사태가 화장실과 상관이 있다는 이야기가 있는데 그런가요, 그게? 목동 사건 자체는 두 가지인데요. 지금 화장실 배관 자체가 내가 사용하는 배관 자체가 기존에는 아래층 천장에 붙어 있습니다. 그게 무슨 의미죠? 아래층 천장에 붙어 있다는. 무슨 의미냐면요. 지금 배관 시스템 자체가 내가 쓰는 거는 내가 고치는 게 아니고 아래층 천장에 배관이 붙어 있습니다. 배관 자체가. 그래서 내가 문제가 생기면 아래층에 피해를 주게 되는 거죠. 그래서 이제 목동 같은 경우에는 위층에서 물이 샜는데 그 아래층에서 고쳐달라고 그러니까 안 고쳐준 거예요. 그래서 이제 화가 나가지고 불 지르고 막 그랬는데 그 내용 자체가 바로 층간소음하고도 관련이 있습니다. 기존의 배관 자체는 아래층이 되어 있기 때문에 구멍이 4개가 뚫려 있습니다. 그래서 그 구멍 자체로 이 생활소음, 그 배수소음 자체가 이제 늘어나는 거죠. 그래서 이제 국토부하고 환경부에서 내년부터는 슬라브 두께도 21cm, 그다음에 주간에 40dB, 야간에 35dB를 충족시켜야 이제 그 건축 허가가 되어 있습니다. 그래서 지금 이 층간소음 자체는 2월 달에 아까 말씀드렸지만 사람 죽고 계속 문제가 되기 때문에 전 국민의 지금 관심사가 되고 있습니다. 그래서 저희가 지금 하는 게 배관 자체가 아래층에 있는 게 아니라 4층으로 올려서 화장실 생활소음 자체를 완전히 없애주는 그러한 건설 신기술 623호를 저희가 취득을 했습니다. 완전히 없어집니까? 지금 저희가 이제 귀로 국토부에서 실험을 했는데요. 지금 귀로 느낄 수
없는 게 3dB 미만인데 예. 위에 층에서 양변기나 욕조나 세면기 배수를 했을 때 예. 아래층에서 3dB 미만으로 측정이 됩니다. 근데 기존의 아파트는 보통 15dB에서 20dB이 느는데요. 예. 이 층상 배관을 하게 되면은 소음 자체가 3dB 미만으로 완전히 없어집니다. 그래서 생활소음, 그 다음에 배수소음 자체는 저희 시스템으로 완전히 잡을 수가 있고, 아까 중격 충량음, 그 다음에 경량 충격음은 서랍 두께를 높이고, 예. 그 다음에 거기서 건설사에서 이제 이 방음 자재를 예. 서랍에다 깔고 하게 되면은 예. 뭐 전혀 이제 기존에 아파트에 문제가 생겼던 거를 상당 부분을 예. 해소할 수가 있을 거라고 생각됩니다. 예. 어떻습니까? 회장님 거기 사시는 데는 이런 뭔가 시스템이 도입이 됐나요? 이제 그때는 이런 시스템 그 자체가 없었기 때문에 예. 이제 이루어지지 않은 거고요. 예. 지금 사장님께서 설명하신 내용 예. 21cm 두께로 하게 되면 예. 방이나 거실 또는 주방 같은 데는 좀 완화가 될는지 모르겠어요. 그런데 그 욕실에 들어가게 되면 이렇게 물을 내리는 위층에서 물을 내리면 아주 시끄럽게 소음이 들리거든요. 근데 이 바닥 두께를 두껍게 한다고 해서 물이 내려가는 그 소음까지도 그 어떻게 좀 완화가 될 수 있는 그런 시스템인가요? 네, 거의 이렇게 해석을 하시면 됩니다. 기존의 시스템은 예. 아까 말씀드렸지만 아래층 천장에 배관이 되어 있기 때문에 슬라브 자체에 구멍을 뚫어야 됩니다. 그래야지 아래층으로 배관이 되니까. 아, 슬라브 자체 구멍 이런 게 뚫려 네, 있어요? 구멍이 지금 4개. 왜 뚫려요? 그래야지 그 구멍을 통해 가지고 배관을 해서 나가야 되니까요. 근데 그 구멍을 없앤 기술이 바로 청안에서 개발한 네, 기술이라는 저희가 개발한 게 오. 그 구멍을 뚫지 않고 오. 내 바닥에다가 배관을 다 한 겁니다. 오. 여기서 그 배수도 잘 되고 예. 그다음에 누수도 없고 예, 예. 문제가 생겼을 때 내 층에서 유지 보수를 할 수 있게끔 되어 있습니다. 그래서 구멍이 전혀 뚫려 있지 않기 때문에 아래층하고의 어떤 프라이버시 그런 것도 이제 확보가 되는 거고요. 주민 분쟁이 굉장히 심한 게 또 화장실에 물 새는 거 아닙니까? 네, 맞습니다. 위층 천장에서요. 예, 그게 완전히 없어지는 거죠. 없어지는 거라는 거네요. 문제가 내가 생기면 내가 고치는 겁니다. 오. 내 바닥에다가. 예. 그래서 지금 아까 회장님 말씀하셨지만은 그 소음 자체가 없어진 이유가 예. 구멍이 뚫려 있지 않고 다 천공이 되지 않은 상태에서 배관이 되기 때문에 아래층 위층으로 소음 전달이 전혀 안 되게끔 되어 이게 있습니다. 이름이 뭐죠? 유튜브 신기술. 저희가 이제 그 신기술 623호인데요. 예, 예. 그 층상 이중 배관 공법 시스템입니다. 이 기법에 대해서 재건축 재개발 연합회 회장님으로 계시는데 어떻게 생각하시나요, 회장님? 글쎄 아주 좋은 그 방법이고 예. 좋은 제품이라고 생각이 돼요. 그래서 기회가 있으면 교육대 좀 홍보를 해서 예. 많은 구역에서 이거를 활용을 할 수 있도록 그렇게 하겠고, 예. 그럼으로써 이제 그 살인 사건도 좀 전에도 설명하셨지만 살인 사건도 나오고 그러잖아요. 얼마나 견디기 어려웠으면 살인 사건이 나겠습니까? 그래서 그런 데 많은 도움이 되리라고 생각이 되는데요. 이 문제는 또 그 이웃 간의 주민들이 거주민들이 또 잘해야 되는 그런 부분도 있습니다. 아무리 튼튼하고 두껍게 한다 하더라도 그냥 테이블 같은 거 탁자 짝짝 끄고 하면 소리가 나게끔 돼 있거든요. 그래서 그 서로 간에 좀 주의를 해야 될 필요는 있다. 예. 근데 이 자체만은 굉장히 좋은 그 제품이라고 생각이 돼서 연합회 쪽에서는 많은 활용을 하려고 PR을 하도록 하겠습니다. 그리고 그 검찰뉴스 김 기자님 사시는 데는 어떠신가요? 위층에서 뭐 네, 저희도 뭐 위층에 예. 소음이 많이 들리기는 들리는데 그럼 어떻게 하시나요? 또 참음수밖에 없죠. 뭐. 그 참으면서 살아야 네, 된다. 저도 애들이 또 그럴 수도 있고 하니까. 밑에서도 또 이렇게 그렇죠. 들릴 수도 네. 있으니까. 네. 어떤 이런 게 참 아름다운 어떤 이익간에. 그러니까 조금 전에 제가 설명드린 대로 아무리 그 두껍게 해서 보강을 해서 한다 하더라도 거기 거주민이 주의를 안 하면 참 어려움을 따르게 되죠. 제가 아시는 어떤 분은 위층에서 그냥 농구를 해가지고 밑에서 번호를 치러서 그 축구공으로 그냥 한번 해버렸다는 그런 참 일화도 있는데
그 검찰 뉴스 입장에서 볼 때 이런 층간소음 분쟁의 어떤 좋은 해결책이 있다면 한번 좀 언론인 입장에서 좀 뭔가 어떻게 해야 되나요? 이런 부분은 경비한테 맡겨야 되나요? 경찰한테 고소를 해야 되나요? 어떻습니까? 그런 뭐 시책은 예. 이제 아까 그 사장님께서도 좋은 제품을 설명해 주셨듯이 그런 제품을 일단 국가에서 사용하다 보면은 그런 소음 뭐 청계 간의 갈등 같은 거 분쟁 이런 거 진짜 이제 줄어들 것 같고 기존에 돼 있는 건물에 뭐 기존에는 이제 그런 제품을 사용하지 않았기 때문에 정말 괴로울 때가 정말 많습니다. 그렇더라도 뭐 국가적인 그 차원에서 해결이 안 되면 뭐 특별한 방안이 없다고 뭐 귀마개를 사서 꽂고 다닌다든지. 네. 그럼 마지막으로 어떻게 그 청안에서 뭔가 마지막 하시고 싶으신 말씀이 있으시면 이제 듣고 끝내죠 오늘. 네. 지금 이제 이 층간소음 때문에 지금 여기 자담이 열렸지 않습니까? 근데 그 아파트 구성 요소에서 지금 아까 말씀드렸던 화장실 쪽은 안 보이는 데입니다. 그래서 제가 이제 보통 건설사에서 조경이라든지 외장재질 쪽을 신경을 쓰는데 이 안 보이는 쪽은 신경을 덜 썼어요. 그래서 지금 층간소음 나면서 5대 1간지에서 겉에만 번지르르 하고 안에는 너무나 부실하다. 저희가 이제 그 아파트 문화가 들어온 지 60년 됐는데요. 이제는 어떤 양보다 그 국민들이 이제 질적인 면을 추구하다 보니까 이제 그런 문제가 생기는 것도 같아요. 그래서 지금 그 스티브 잡스 같은 경우도 애플을 창업을 하면서요. 그 아버지한테 양아버지라고 들었는데 그 애플사에 자기가 멘토를 삼았다 그러는데 목소리였는데 그 가구를 밖에 거하고 안에 거하고 똑같은 걸 써라. 안에 안 보인다고 부실한 걸 쓰지 말고 안에 거 밖에 거 똑같은 걸 써라. 그래서 이 저희가 하는 화장실 소음, 이 생활 소음도 그런 측면에 속한 것 같아요. 안 보인다고 신경을 안 쓰다 보니까 소나무를 밖에다가 1억짜리 5천만 원씩 심는다고 해서 그 삶의 질이 높아진 건 아닌데 그런 세세한 부분, 안 보이는 부분을 신경을 쓰게 되면 삶의 질이 높아집니다. 우리가 보통 지금 핵가족 시대에서 2명, 3명 살고 있는데요. 소음 자체는 공동주택에서 엄청난 큰 문제를 지금 야기하고 있지 않습니까? 그래서 그런 안 보이는 부분도 이제는 건설사가 좀 신경 써주면은 일정 부분만큼은 해소가 되지 않을까 생각하고 있습니다. 한 말씀만 드릴게요. 이게 우리가 부녀자나 또 요새 젊은 층에서도 화장품을 사용을 하잖아요. 사용을 하는데 몇만 원짜리가 있는가 하면 몇십만 원짜리도 있고 그러더라고요. 근데 그런 것들은 비싸도 이제 사서 쓰는데 건축 자재, 그러니까 소위 말하는 건축비가 다른 지역보다 비싸게 되면 이 좋은 제품이라는 걸 인식을 하면서도 분양가가 비싸지게 되면 거기에 이의를 제기하는 그런 경우가 되거든요. 그렇기 때문에 지금 현재 상태에서 21cm로 이게 두께를 두껍게 한다면 건축비에 많은 영향이 갈 걸로 생각이 되는데, 영향이 나오는 차이가 날 걸로 생각이 되는데, 그 건축비는 얼마 정도나 차이가 되나요? 그렇게 하게 된다면? 지금 이제 슬라브 두께가 높아지는 건 저희 분야는 아니고요. 어차피 이제 그 분양가도 높아질 것 같습니다. 근데 저희 당해층 배관, 층상 배관은 기존 배관 공법하고 차이가 없습니다. 특별 차이가 없고 그대로. 금액 차이가 없다. 없습니다. 없고. 구멍이 메꿔지는데도요? 네, 없습니다. 왜 없나요, 그게? 이제 기존에 이제 관행인데요. 이제 이 건설 쪽이 굉장히 보수적이지 않습니까? 그래서 했던 방식에서 잘 바꾸질 않아요. 근데 저희 시스템 자체는 이미 한 8만 세대 정도 좀 바꿔놨습니다. 그래요? 그래서 SH공사라든지 삼성화산을 지금 100% 하고 있습니다. 그리고 LH, 현대, 현대산업기업을 지금 이제 들어가기 시작했고요. 그래서 그 기존의 그 슬라브 덮어지는 것 자체는 이제 건축 분야고 저희는 이제 설비 쪽인데요. 특별하게 비용은 굉장히 들어가지 않습니다. 그렇다 한다면 뭐 적극 홍보를 해서 그런 방향으로 추진되도록 해야 되겠다고 생각이 되네요. 맞습니다. 그러면 오늘 청와대 국토 신기술 층상 이중배관 공법이죠.
대해서 층간소음 화장실에 슬라브가 이렇게 구멍이 이렇게 뚫려 있는데 이 신기술을 도입하면 추가 비용도 없고 더불어서 이 소음 자체가 아예 완벽한 차단할 수 있어서 주민 간 분쟁을 해결할 수 있는 근본적인 이 대책인데 아직 뭔가 이 저변으로 아직 확대는 되지 않고 있지만 그래도 삼성건설, 삼성물산, 그다음 현대산업개발, SHLH에 적극 지금 도입하고 있고 지금 이 오병철 회장님도 지금 들으시고 나서 굉장히 좋은 어떤 신기술이라고 그리고 검찰 뉴스 입장에서도 이런 건 뭔가 국가 정책으로 뭔가 활성화시켜야 되지 않는가 뭔가 국회의원들이 그냥 이 탁상 공론으로 끝나서는 안 되는 어떤 이 좋은 신기술이라고 지금 입장 발표를 해줬습니다. 그럼 오늘 나와주셔서 감사드립니다. 네,